สบายดีเด้อพี่น้อง สบายดีเบิดสู่ผู้สู่คนเนาะ สบายดียามเช้าพี่น้อง ตอนนี้เริ่มอยากสวยแล้วเนาะ แล้วก็เกือหมูแล้ว มื้อนี้ออกมาสายพี่น้อง คืนนี้แบกข้าวขึ้นเล้าเมื่อย เจ็บเอิ้นแอวแบกข้าวขึ้นเล้า เกือบ 70 สอบเนาะ 69 สอบ รวมทั้งของซิมอน 11 12 สอบ พอดีเป็นแบกข้าวเกือบ พอดี 80 ปลายสอบเนาะ หันมาเพราะว่าตัดข้าวสองพ่อลูกพี่น้อง ถามเมื่อคืนนี่ว่าบ่ได้ตัด ย่านฝนเพิ่นว่า ถ่ายเบิดฝนซะก่อน อันนี้งัวซิมอนพรไซพี่น้องเบิ่ง งัวเพิ่น สอง สี่ หก แปด 10 โต เพิ่นอ้อมลวดไว้พี่น้อง อ้อมในนาเพิ่นเองนี่แหละ บ่ยากเลี้ยง ปล่อยแบบนี้เนาะ เพราะว่าอ้อมพุ้นมันก็เป็นหนองเลย งัวเรามันเลี้ยงนา มันมีหนองในนี่ มันก็กินน้ำนั่นน่ะ สบายเด้ เพิ่นตัดข้าวเพิ่นพี่น้อง ข้าวเพิ่นกันนะ เลี้ยงเดียวนี่ลงไปฮอดกกกระเดาหั่นนี่ มันต่อกับนาเฮาหั่นล่ะ ลงไปนี่พี่น้อง ตามนี่ เดกับบ่อนข้าวสุกนะแม่นเบิดพี่น้อง นาสองแถวว่าซั่นซะเนาะ แถวทางหลังเป็นของบ่าวแป๊บ เอ็ด สามพ่อลูก มีไฟบ่นี่ มีไฟบ่ มีไฟบ่นี่ บายมึงดู ใช่ว่าบ่ตัดข้าวหรอพ่อเฒ่า แต่ว่าย่านฝน เออ ฮอดมื้อมันก็เลยนำโลด เสนอบ่ย่านฝนพี่น้อง ตกกะยามันบ่ สิเมาให้แล้วเบิดเลยบ่ จักได้อยู่ในกล้องเสียงน่ะ เฮ็ด เฮ็ดซิมอน เหยียบ เด้พี่น้อง หน้าเพิ่นกะสองแถว ก็ว่าบ่แม่นสองแถวก็บ่ใหญ่ดอก แถวก็ไฮ่นี่ก็บ่ใหญ่เนาะ ไฮ่บ่ใหญ่ปานใด มันใหญ่ออกแต่ในไฮ่นี่แหละลงไป ลงไปฮอดพู้นเนาะ ส่ำตาเห็นนั่นล่ะ เหลือบ่หลาย ถ้าแม่นตัดเบิดมื้อก็บ่ว่าแล้ว แล้วพี่น้อง ถ้าแม่นสามเครื่องเด้ เครื่องเดียวแล้วนี่ก็สิตัดแบบ บ่เกินสองมื้อนะ มันทั้งตัดทั้งเกี่ยว เพราะว่าทีมงานเราก็หลายเด้ เฉพาะในครอบครัวเราก็สามหนุ่มแล้ว แล้วก็แม่อีกผู้หนึ่งเป็นสี่ สี่หน้านา เออ ซิมอนตัดงามอยู่เด้ ไวพี่น้อง ตัดข้าวนี่เนาะ ไวอีหลี คือนาเฮาบักหลายๆ หนึ่งก็ยังแล้วเลย เหลือแต่ข้าวเจ้า มื้อคืนนี่ก็ปั่นไปได้ 69 กระสอบพี่น้องเนาะ เบิดแล้วบัดนี้ เหลือแต่ข้าวเจ้า ข้าวเหนียวเบิดแล้ว เบิดครกแล้ว มื้อนี้ลมแฮงเด้ แต่ว่าเห็นฝนตกอยู่พี่น้อง ป๊อกแป๊กป๊อกแป๊กมื้อเช้านี่ แล้วก็หยุดไปเนาะ ฝนบ่แฮงดอก ตกมาพอดีแบบข้าวเฮาเปียกหั้นนะ มื้อคืนนี่ก็ปั่นข้าวฝนตกนำ ช้าหรือไวก็ขึ้นอยู่กับคนตัดพี่น้องเนาะ เฮาแกงแฮงเฮาเถิงจั่งซี้ แต่ว่าจักรซิมอนนี่มันสิเบากว่าเนาะ จักรมันน้อย สิเบาแฮง บ่ค่อยเมื่อยปานใดดอก ถ้าแบบของบอยกับของพ่อเฒ่าซีเนี่ยมันสิหนักแฮงอีหลีแบบนั้น แต่ว่าหนัก แต่ว่ามันตัดคักพี่น้อง ความแฮงมันแฮงเนาะ แถมบ่ยากใส่น้ำมันสองที อันนี้มันกินน้ำมันสองที มันยาก มันยากผสม ตัดข้าวนี่ไวเลยพี่น้อง คนเกี่ยวห้าหกคนพุ้นใด๋ ตัดข้าวนี่ผู้หนึ่งนี่ส่ำคนเกี่ยวหกคนพุ้นใด๋ บรรยากาศพี่น้อง มื้อนี้ลมอยู่เด้ แต่ว่ายังอยากอึ้งตึง รู้สึกอากาศอยากร้อนอยู่ หนาวบ่อยากแฮง พอสวยมาก็เริ่มอยากแดดออกอยู่ เบิ่งเทิงฟ้า ข้าวลาวก็งามอยู่เด้พี่น้อง ข้าวซิมอนบอนไซงามอยู่เด้ บ่ได้ว่าเป็นเพี้ยแฮงคือของเฮาเด้ ข้าวเฮาน่ะเป็นเพี้ยพี่น้อง แต่ว่าข้าวซิมอน ผู้ดำก่อนนี่บ่ค่อยเป็นเพี้ยเนาะ ผู้ใดกล้าแก่ ตกกล้าก่อน ดำก่อน ของพ่อเฒ่าเลิ่นก็ยังบ่ได้เป็นเพี้ยเด้ เพราะว่าลาวตกแต่หัวปี แล้วก็ดำแต่หัวปี กล้ามันแก่ ข้าวเขาก็หนักพร้อมพี่น้องเบิ่ง หนักเด้ แบบนี้สิได้ข้าวหลาย แต่ละปีน่ะแม่เฒ่าแหล่ลาวได้ข้าว 100 กว่าสอบพุ้นนะพี่น้อง มาละ มาแต่มื้อนี้ฮอดวันที่ 3 โอ้ย พักเป็นบ้าแล้วบ่ มื้อคืนนี่ยังเว้าว่าย้านอยู่เด้ เริ่มหนักแต่มื้อนี้ มื้ออื่นแฮงหนัก ตัดให้หลายๆ หมด เอาตัดหลายๆ เอาแล้วบัดเดียวเนาะ ลาวบ่ได้อยากตัดได้สิแลน เป็นไง ไปคุมให้ลาวตัด เจ้านั้นไปคุมลาวนะ เอ้ย โอ้ ของเฮามันวิดแล้วเนาะ ตัดอยู่แล้ว บ่แม่นข้าวเฮา นั่นบ่แม่นข้าวเฮาว่าสรุป งัวแล้วฝนมานี่ ฝนสิมาตอนบ่าย เอ้ย ซีมอน ซีมอนว่า ซีมอนว่า 75 เปอร์เซ็นต์ได๋ ฝนตกแล้วนี่ เฮาก็หนีไปทางใหม่แล้วเว้ย สอแล้วเว้ย เครื่องมาที่สองพี่น้อง เดี๋ยวบอยสิเมือเอาเครื่องอีกอันหนึ่ง ในใส่น้ำมันคนน่ะ บ่ใส่น้ำมันคนน่ะ มันคนบ่มี สั่งมา สั่งมา น้ำมันคนน่ะ สั่งมา สั่งมาจังหน่อย อ้ายมาลุยเด้นี่ กูสิเฮ็ดไปฮอดเที่ยงนี่นะ ให้แล้วโลดนี่นะ มันแล้วคาบเที่ยงนี่ เออ ไปจังใดกับผู้น้องเลยแหละ เตรียมพร้อม มาอยากคนมาแล้วกลุ่มมัดแล้ว ผมตะกี้ว่าสิลงมามัดเข่าซอยแล้ว เฮาก็ยังบ่ฮู้ซ้ำว่านี่ ป้าน่ะว่าย้านฝน แล้วนี่เราก็ว่าบ่ตัด ว่าในๆ ก็บ่ตัด ก็เรามาเราเปลี่ยนใจที่จะ เออ ถ้าฝนเยอะแล้ว ฝนมาจะตัด อย่ากวนนะเงิน เตรียมน้ำมันพร้อม ลุย เบรกได้ก็ตัดนี่แล้วเลย ลุยงานกันอีกพี่น้อง สรุปมื้อนี้ว่าบ่ได้เกี่ยวข้าว ได้เกี่ยวคือเก่าพี่น้อง ซีมอนพัดใส่น้ำ ตัดข้าวแข่งฝนโลด ทำแล้ว ทำแล้ว มือโปรมาแหละ บอกว่าบัดเดียวแล้วฮอดเที่ยง ได้ ได้ บ่แล้วให้ซ้ำ เบิดแฮง แบกเข้าเบิด โน่น ไป โอ้ย ทีมงาน ไอ้ยังมีแต่ทหาร ป้า ซีมอน ซีมอนตัดงามอยู่ ซีมอน แต่ว่ามันบ่เป็นผ่อนปานใดครับ ถ้าตัดทางกลางเห็นมันเป็นผ่อนอันนี้ พอดีมัด พอดีมัดนะ มัดง่ายเด้ เฮาบ่ยากใจออกจากกันเด้ เฮาบ่ยากแบบตอนมัด เฮาอัน เฮาได้กวด เฮาได้ต้อมแบบใจออกจากกัน อัน คันเฮาตัดให้เป็นผ่อนก็คือแบบ เฮาแบบฮู้พวกเขาโลดก็มัดโลดเด้ มัดง่ายมัดยากก็ขึ้นอยู่กับคนตัดพี่น้อง บ่เกี่ยวกับว่าแบบตัดเข้าแล้วมันมัดยากโลด มันบ่เกี่ยวเนาะ เกี่ยวกับคนตัด คันคนตัดงาม คนตัดเพียงนี่ก็ฮุบง่าย และสองก็คือตัดเป็นผ่อนก็คือมัด พอดีมัดนี่สบาย ยากแต่นั้นน่ะ โอ้ย สองเครื่องสองหนุ่ม บ่ต้องห่วงพี่น้อง มือโปรนะ แล้วคาบเที่ยงแน่นอน มันฝนตกมานี่เสร็จโลดให้ ตกมาก็หน้าไผหน้ามัน เข้าลาวงามงามเลยพี่น้อง เข้าเจแหล่เลย เข้าลาวงามอีหลีเนาะ เข้าคู่แฝด ไม่ได้ไปตัวนี้ก็ยังเมียแท้ เอาไปหัวใจ เฮ็ด เฮ็ดอะ เออ เออ ขาดแน่บ่ขาดแน่ อย่ามัน รุ่นนี้นะเกิบบ่ใส่ อยากฮู้ว่าคือไผพี่น้องเบิ่งมา อันเดียวกันโลดกับพ่อ พ่อก็เกิบบ่ใส่ ตัดเข้าย่างเลาะท่ง ได้แนวกันคักเลย โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะ เดี๋ยวบอยเมือเอาเครื่องมาตัดข้าวซอยซิมอนพรไซก่อนพี่น้องเนาะ ถ้าแม่นฮู้ก็สิมาแต่เช้าอยู่ อันนี้บ่จักฮัก เพิ่นว่าบ่ได้ตัด บ่ได้เกี่ยวมื้อนี้ เว้าไปเว้ามาเพิ่นลงมาตัดสองพ่อลูก เอ้า ไปแล้วพี่น้อง สบายดี เมือหาเอาเครื่องตัดหญ้ามาลุยตัดข้าวกันต่ออีกมื้อเนาะ